ส่วนข้างหน้านี่เนาะ พ่อแม่พี่น้อง ข้างหน้านี่คือนี่เนาะ ศาลาอุปคุตเด้อค่ะ ศาลาอุปคุต สิมีพระอุปคุตอยู่ข้างเทิงพุ้น พ่อแม่พี่น้อง พระอุปคุตก็เพิ่นก็อยู่ข้างเทิงพุ้นค่ะ นี่สิเป็นศาลาแฝดเลยก็ว่าได้ละ พ่อแม่พี่น้องค่ะ นี่ล่ะ ตั้งอยู่ใกล้ๆ กันค่ะ คันนั่นเนาะ ผู้ใดอยากมาเที่ยว อยากมาเบิ่งความยิ่งใหญ่อลังการของวัดป่าวังน้ำเย็นของเฮา ท่านพระครูสุริยันก็มาได้เด้อค่ะ ตำบลเกิ่ง จังหวัดมหาสารคามเฮานี่ล่ะค่ะ มาชมมาเบิ่งได้ว่าวัดป่าวังน้ำเย็นค่ะ แลนด์มาร์คของจังหวัดมหาสารคามใหญ่ขนาดใดค่ะ ให้พี่น้องป้องปายมาเยี่ยมมาชมได้เด้อค่ะ สวัสดีค่ะ